బాకెత్తును 10 కంకణం దువ్వల్ టైమ్‌నగా సమ్ది ప్రోగ్రామ్ గిర ఆత. సో నా పొరులు కుమ్ర భుజంగరావు, మా విలేజ్ చించుఘాట్. నన్న ఇదేనో ఫోర్త్ సారి, నాలుగవ సారి ఇది. 2001దిగా ఫస్ట్ టైం నన్న జంగులింగ దీక్ష. అయితే నాకు అసలు జాబ్ సెల్లే, బదై సెల్లే. ఇంకా చాలా ప్రాబ్లమ్స్ ఇదికే, చాలా ప్రాబ్లమ్స్ ఫేస్ ఆతాం. మా రోన్ గిరు, రోత విషయమై, నా విషయమై చాలా ప్రాబ్లమ్స్ మత్తా. తే హానే, సో అదే మూమెంట్‌నగా జంగుబాయి దీక్ష గురించి నన్న కరికితో ఫస్ట్ టైం 2001దిగా. 2001దిగా దీక్ష గురించి కరికిసి, వెంబడి నాకు టైం గిర సెల్లే మత్తా. కిషన్ మహారాజును 10 జోకా ఫోన్ కీసి మనకి లాస్ట్. సో 11 డేస్‌న పుడ్తది గిర. సరే, నేను ఇచ్చో ఫోన్ కిందితే రోన్ వాసి ఏత ఇత్త. నాకు బదే ఉడికి గిర సెల్లే. అని తాన్ గురించి కరికిందకే ఆదిలాబాద్‌నగా తిరినేక ఇంత దీక్ష ఎచ్చి ఓనర్ కాండి నాకు సాపడి మాత్రం 2 డేస్ ముందే. జంగు బాన్ మనంత మంజి నీవు బద్నార్ బదల్ కత్త బాన్ ఏనా ఇంజెర్ ఇత్తెకే బెగే ఎత్వల్ బోరు ఇది వాటంతోర్ బతల్ ఇంజెర్ ఇత్తెకే జంగు నిమ్ బారి టెన్షన్ ఏదంతి, నీకు ఇంట్రెస్ట్ మత్తికే మావరే బాబల్ వాటంతోర్ ఇంజెర్ ఇత్తోర్. సో నా కిస్మత్ ఇత్తాను నన్న. బారితెకే కంకణం దుహవల్ గుర్జినోరే కాండి నాకు సాపడి మాయవల్. సో నాకు సమస్యతున్ పరిష్కారం పుడ్త అస్కే ఇత్తాను నన్న. బారితెకే అదృష్టం అది కదండి. సో వారితెకే నంబర్ ఏసితో గుర్జిన నంబర్ సీతెకే 10 జోకా ఫోన్ కీసి మనకా. నన్న వాటంతోన్, నన్న వాటంతోన్ ఇంజెర్ ఇత్తెకే. దీరకోకో 11 డేస్‌న వాట్కి ఇంజెర్ ఇత్తోర్. సో వాటనల్ వేరి 11 డేస్‌న వాటనల్ వేరి నన్న వన్ సుటికి మాకి సంజి వాడ్తారే. అస్కే 11 డేస్‌న వాడ్తాను only first time నన్న 2001దిగా చాలా ప్రాబ్లమ్స్ మత్తా. మళ్ళా 2021దిగా, 2022దిగా సెకండ్ టైం మళ్ళా వాడ్తాను 1 మంత్‌న. అయితే ఆల్రెడీ రెండు మూడు job already miss ఆతా. ఈ ఎండింగ్‌న సంజి మిస్ ఆతా. రెండవసారి మళ్ళా ఉంది ఎగ్జామ్ ఆతా. నిజం నా అదృష్టం బతల్ ఇత్తను. అది సమ్ది జాబ్ మిస్ ఆతా మతి సమ్దిని కూడా వెళ్తే very different job, Singareni జాబ్ ఆతా. అది బతల్ ఇంజెర్ ఇత్తెకే డిఫరెంట్ జాబ్ ఇత్తెకే నాకు సమ్ది ఫ్రీ సింగరేణిదిగా. నిజం ఖాళీ రేషన్ నన్న తినవలే ఖాళీ వచ్చి యాక్చువల్లీ నాకు petrol free, gas free, quarters free, health free, education free, నిజం ఎక్కడికే సమ్ది ఫ్రీ. అలాంటి మూడు నాలుగు జాబ్ మిస్ ఆతా మతి చాలా very different job ఆతా నాకు. నిజం ఎక్కడికే మామూలు విషయం జాబ్ ఇత్తెకే బారితెకే ఈ భారతదేశంనగాను మూడు మూడు జాబ్ డిఫరెంట్ మనంతా. ఉంది వాయు, ఇక పొర్రొ సొన్వాల్ విమానంనగా, ఉంది నేవీ, ఏతగ సొన్వాల్. అవి రెండు గంటలతో very different job బూడు. కొత్త మత్తికి విమానంనే దాంతాడు, కొత్త మత్తికి నేవీ దగ్గర దాంతాడు, పడవతే. మతి కోటి రూపాయల మా దగ్గర నిమ్మ నా జాబ్‌నగా రూపనేగ పరిడి. బారితే మా అండర్‌గ్రౌండ్ జాబ్. నన్న భూమి దగ్గర రూపనేంటే 5 కిలోమీటర్ రూపనేంచి రిటర్న్ వాంతాను. నేటికి వేరి. అలాగే చాలా ప్రమాదం జరగంత మతి నన్న ఉంది దియగ నేటికి వేరి మరుగుమకి. అగ అండర్‌గ్రౌండ్ నన్న నేంగ్తెకే ఫస్ట్ జంగుబాయిన బ్రోల్ ముడిసి నేంగంతన్ బారితెకే. నా జంగుబాయిన మహల్ దగ్గర నన్న నేంగ్తోని సెల్లే బతి. తాంగటల్తే డగ్గురు మహల్ దగ్గర నన్న డైలీ నేంగంతన్. నేంగ్తెకే నన్న నా డ్యూటీ దగ్గర జంగుబాయిన బ్రోల్ ముడిసి మన సమ్దిర్ దంకా లాగంతన్ కామన్ బతి. నాకు ఇంకే వేరికి బతై సెల్లే. ఇంకే వేరికి బతై సెల్లే, బతై ఆయవగేర్ జంగుబాయి నిజమే పావే మంత తాన్ నమ్తెకే. మళ్ళీ ఉంది మా రోత విషయం, మా బావల్ బైక్ అల్లుండు. ఇంకే చాలా కంట్రోల్ కీతు. నా దీక్ష వానికంటే ఓరే నాకు రాంగంతారు, నియమం వేహంతారు. ఇంతకుముందు పండుగ బతి ఇవ్వాల్సిందే. ఇంకే మా నాటి చించుఘాటు, చించుఘాటు గురించి సమ్దిర్ ఉడికి. సమ్దిర్ పండుమకి, పండుమకి ఇంజెర్ ఇత్తెకే మా బావల్ 50-60 కుంటల్ కాపుస్ తింటారు. ఇయ్యాడు నాకు జాబ్ వాత, పంట పండిసేర్ మంత ఫుల్, కొత్త మైసేర్ మంత, సమ్ది అడ్జస్ట్ ఆసేర్ మంత. సో ఇదంతటి కారణం బోర్ ఇత్తెకే జంగుబాయి. నిజం ప్రామిస్ వేహంతోన్ నన్న గిర్ ఓరు ఎడ్యుకేటెడ్, బతి నన్న చాలా నమ్మంతోన్ ఇత్తెకే రోత పెర్స పేన్ జంగుబాయి. నిమ్మ తిరుపతి ఇన్నో, నిమ్మ అయ్యప్పల్ ఇన్నో, బద్ది పేందున్ నమ్మన్ మల్ల నన్న. నేను నమ్మడు, మర్మింగ్ ఆత. నిజం ఏంటంటే నా మర్మింగ్ గిరు five times cancel ఆత నా మ్యారేజ్ గిరు. ఐసి వలసింది కొందరికి మనం తేరు. బతి దీక్ష పీసి 2 ఇయర్స్ ఆయంతే మంచి సంబంధం ఆత మా మేడం. మళ్ళా బెంకి బాబు వాతరు మా అదృష్టంనే. వారసత్వ జాబ్ గిర్ మనంత కాబట్టి నెక్స్ట్ సింగరేణి జాబ్ ఓనే. మళ్ళీ ఉంది బతల్ ఇత్కే ఓర్ కడుపుకి మనకి నన్న కాల్ కెత్తో. నాకే బదే ఓడికిస్తలే. ఇవిరే మనంతో. ఇంక చుడు కాండి ఆడితే మాకు జర బస్ కిరికిరు జర నేరు కరి మంత. ఓర్ కడుపుకి మన 3 మంత్స్ మనకి పేంది. కాండి పుట్టి పేడి పుట్టి బతి ఇబ్బంది పెట్టవ పేంది ఆడవా. నేరు కరి మంత ఇందిరికే. నేటికి వేరి ఆడూరు ఊరికి మా పోరక్ నా నాటూరుగే, మా నాటూరుగే పరేషాన్ ఆసిర్ మంతిర్ ఇత్కే. కానీ బారి అసలు ఆడరు, ఆడరు, ఆడుతూ బోని ఇబ్బంది పెట్టురు బదైసలే. ప్రశాంతంగా కవంతో కరసంతం బత్ నేను వీరు రెండు గిరి ఇబ్బంది పెడతారు. సమ్దిర్ షాక్ ఆతిర్ నాటూరు సమ్దిర్ వైలోక్ గిర్. ఇచ్చర్చ కూడా మనంతోర్ ఇంజే. సో ఇదంతా కారణం బోర్ ఇంజే జంగుబాయి ప్రామిస్. బారితకే జంగుబాయి నమ్మన చాలా పై స్థాయి కదా అంటారు. ఇదే ఆయు చాలా బారితే గడి మంతా. అదే లాసి జంగుబాయి ఇత్తకి నాకు పిచ్చి. అదే లాసి లీవ్ నాకు పర్మిషన్ సీమ గిర్ బతి నన్న మంచిర్యాల వాతున్నాను. సొంతంగా దుసరని వేస్తాను. నా లీవ్ దొస్సి దుసటు తర్వాత సంగతి తర్వాత. లాస్ట్ 11 డేస్ నా పీక్ అయిన వాళ్ళు మొత్తం నాకు. బతి అసలు మనసు ఓపిసరిసలే. ఏ పియనా, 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 పియనా. అలా పర్మిషన్ సీమకి బతి ఏంటన్నా ఇంక నిన్న వార్తను నేను ఎత్తువలాత. చాలా సంతోషం. నిజంగానే ఈ ఇంత దేని మించి ఉండే బతలు పాండవే. అదే లాసి ప్రతి ఊరు జంగుబాయి నమన. జంగుబాయి ఉండే ఊరు చొక్కట చొక్కట అంత కాబట్టి ఉండే ఊరు వెహన ప్రచారం పియన. నమ్మడు సుధీరమాయన, సమ్దిర్ సుధీరమాయన. ఇది ఇచ్చర నామ వినంతి. జై సేవ జంగు.